వామా కంప్యూటర్ స్కిల్స్ మనం 5 days కీబోర్డ్ టైపింగ్ లెసన్స్ అనేది కంప్లీట్ చేసుకున్నాం. ముందుగా ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. ఎందుకంటే వామా కంప్యూటర్ స్కిల్స్ ప్రతి ఒక్కరికి కూడా నేర్చుకునే సౌలభ్యంతో సులభంగా చెప్పడం జరుగుతుంది. 6th day లెసన్ ఫుల్ లెంత్ వీడియో యూట్యూబ్లో ఉంది, ఒకసారి చూడండి. ఇప్పుడు మనం డే 6లో లెసన్ ప్రాక్టీస్ చేద్దాం. ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ZXCVB స్పేస్ స్లాష్ డాట్ కామా MN స్పేస్ ఎంటర్. మరెందుకు ఆలస్యం, చూసారు కదా, ఈ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మరి ఇప్పుడు మీరు ఫాలో చేయకపోతే మీరు ఎప్పుడు కంప్యూటర్ స్కిల్స్ నేర్చుకుంటారు? మరొక వీడియోతో మళ్ళీ కలుద్దాం.